สวัสดีค่ะพ่อแม่พี่น้อง สวัสดี FC ทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ อ.ปอยเปตค่ะ ประวัติของเพิ่น วันที่ 7 ที่ผ่านมาเนาะ วันที่ 7 ที่ผ่านมาเขา อ.ปอยเปต FC ของ อ.ปอยเปต กราบขอโทษขออภัยเนาะค่ะ ที่แนวทางของเพิ่นบ่เข้าบ่เดินเนาะ อ.ปอยเปต สามตัว 653 76 ล่างค่ะ วิ่งรูดสองตัวสามตัว ให้เบิ่งอีกงวดหนึ่ง สองงวดค่ะ เจ๊ตาให้เบิ่งสองงวดเนาะ ประวัติก็บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะ กราบขอโทษขออภัย FC แทน อ.ปอยเปตเนาะค่ะ แล้วก็เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เป็นกำลังใจให้คือเก่า มาไปต่อค่ะ เป็นมื้อแลง 2 ทุ่มครึ่ง แคปหน้าจอค่ะ ไปต่อ อะไรก็เกิดขึ้นได้เนาะพี่น้อง เก่าหลุดไปใหม่มาค่ะ เก่าหลุดไป แนวทางใหม่ของเพิ่นมาแล้ว เกิดขึ้นได้ไม่แน่นอนเนาะ เป็นเพียงแนวทาง อ.ปอยเปตค่ะ ลาวพัฒนาเพิ่นให้มา วิ่งรูดค่ะ 0 สองตัว 80 90 สามตัวสองหาง 080 090 หน่อยๆ เน้นๆ เจาะๆ ค่ะ FC ผู้มักหน่อยเนาะ อ.ปอยเปต เด่นทั้ง 80 ทั้ง 90 สามตัว เด่น 0 เลขสองหางค่ะพี่น้อง หน่อยๆ แข็งๆ ผู้ทุนน้อยมัก บ่ต้องหลายตัว แคปหน้าจอค่ะ แคปหน้าจอ แล้วเราจะได้ไปต่อ แคปหน้าจอของ อ.ปอยเปต ไปต่อกันเนาะ ไปเที่ยวลาวเด้อ อ.ปอยเปต เจ้ามื้อแลง ข้ามโขงกับ อ.ปอยเปตค่ะ แจ้มือใหม่ แจ้มือใหม่ เป็นวันใหม่แล้ว วันที่ใหม่ วันใหม่เนาะค่ะ เป็นวันศุกร์ แจ้มือใหม่มื้อแลง เฮาลุ้นต่อกับ อ.ปอยเปตค่ะ เอาต่อไปค่ะ ต่อไปเป็นของ ช.ชัยชาญค่ะ ผู้รักเดียวใจเดียว ช.ชัยชาญมาแล้วค่ะ FC ช.ชัยชาญ รอ ช.ชัยชาญ รักเดียวใจเดียว เบิ่งสองงวดค่ะ ประวัติเพิ่นหลุดงวดวันที่ 7 วิ่งรูดวันที่ 5 เพิ่นมาตัวเดียว กราบขอโทษขออภัย FC แทน ช.ชัยชาญเนาะค่ะ แนวทางของเพิ่นบ่เข้าบ่เดินเนาะ 653 สามตัวบน 76 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัวค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่งเนาะ ประวัติของ ช.ชัยชาญ ไผจะตามต่อก็เตรียมแคปหน้าจอใหม่ของเพิ่น มื้อนี้เนาะค่ะ เป็นวันใหม่ เป็นมื้อนี้แล้ว วันศุกร์ 2 ทุ่มครึ่ง ไผจะไปต่อกับเพิ่น FC ช.ชัยชาญ รักเดียวใจเดียว เตรียมแคปหน้าจอค่ะ ไปต่อคือเก่า ของเก่าหลุดแล้วหลุดเลย ไปใหม่เนาะค่ะ แจ้มือใหม่ค่ะพี่น้อง แจ้มือใหม่ เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ เกิดขึ้นได้หมดค่ะ มาได้ไปได้เนาะ FC เพิ่นว่ารักเดียวใจเดียว รอ ช.ชัยชาญ มาค่ะ เตรียมแคปหน้าจอ มาเบิ่งพิจารณาไปนำกัน แนวทางของ ช.ชัยชาญค่ะ แนวทางใหม่ของเพิ่น พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ช.ชัยชาญค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 2 กับ 0 ค่ะ 2 กับ 0 สองตัวสี่หาง 26 27 01 02 เบิ้ลค่ะ 22 00 สามตัวค่ะ 027 002 202 026 วิ่งรูดสองตัว 2 กับ 0 เด่นท่อกันค่ะ วงกลมให้ถึงสองตัว เด่นเท่ากัน 2 กับ 0 สองตัวค่ะ ช.ชัยชาญเน้นให้ 2 กับ 6 26 เพิ่นเน้นสองหางกับ 02 ค่ะ ช.ชัยชาญเน้นให้สองหาง สามตัวค่ะ หางเดียว 027 ค่ะ 027 ช.ชัยชาญ เอาหางเดียวว่าซั่นพี่น้อง เอา ขออภัยหลายๆ เด้อค่ะ เจ๊ตาก็ได้ 202 ค่ะ สองหางค่ะ เพิ่นเน้นให้ เน้นให้สองหาง สามตัวเนาะ 027 202 แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญ แคปหน้าจอจะได้ไปต่อ เอฟซี ช.ชัยชาญเพิ่นว่ารอรักเดียวใจเดียวเพิ่นว่า กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีที่รอคอยแนวทางเนาะค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอไว้แล้วไปต่อค่ะ แคปแล้วล่ะเนาะ เอฟซี ไปต่อค่ะ ซองสุวรรณ ซองสุวรรณ วันที่ 7 ที่ผ่านมาเนาะค่ะ ซองสุวรรณเป็นจังใด ลุกไป ซองสุวรรณ วันที่ 7 ที่ผ่านมาค่ะ ซองสุวรรณ ลาวพัฒนาออก 653 สามตัวบนเนาะค่ะ 76 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว ซองสุวรรณหลุดไปเนาะค่ะ บ่เข้าบ่เดิน บ่เป็นหยังเนาะค่ะ แนวทาง เจ๊ตาเป็นกำลังใจให้คือเก่า สองงวดติดค่ะ เพิ่นหลุดสองตัว วันที่ 5 มาอยู่ตัวเดียว มาไปต่อไปใหม่เนาะค่ะ ซองสุวรรณ แนวทางใหม่ เป็นมื้อใหม่แล้วเด้พี่น้อง เป็นวันใหม่แล้ว วันที่ 9 วันศุกร์เนาะ 2 ทุ่มครึ่ง ซองสุวรรณ ข้ามโขงไปลาวพัฒนาเนาะค่ะ มื้อแลง ลุ้นกันใหม่ ลุ้นกันใหม่ค่ะ กับซองสุวรรณ เจ๊ตาเป็นกำลังใจให้ค่ะ เป็นกำลังใจให้ทั้งเอฟซี ทั้งเซียนซองสุวรรณเนาะค่ะ ผู้เพิ่นเอาแนวทางมาให้วาง เป็นกำลังใจให้คือเก่าค่ะ แล้วก็เอฟซีผู้เข้ามารับชมรับฟังเนาะค่ะ แนวทางจะบ่เดินบ่เข้าก็เป็นกำลังใจให้กัน ชอบแนวทางเดียวกันไปต่อเนาะค่ะ ชอบแนวทางเดียวกันเฮาก็ไปต่อ ซองสุวรรณค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 0 กับ 2 ค่ะ สองตัวสี่หาง 06 08 26 28 ค่ะ เบิ้ล 00 22 สามตัวค่ะ สามหาง 026 028 002 ค่ะ วิ่งรูดเด่นเท่ากัน 0 กับ 2 ซองสุวรรณ สองตัวค่ะ เพิ่นเน้นใส่สองหาง 06 26 สามตัว 026 002 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณ แคปหน้าจอไว้เนาะค่ะ พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวก็เป็นเพียงแนวทางค่ะ อะไรก็เกิดขึ้นได้ อะไรก็เกิดขึ้นได้เนาะค่ะ ไม่มีแน่นอน เป็นเพียงแนวทาง กราบขอบบุญขอบคุณซองสุวรรณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดี 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่งกับลาวพัฒนา โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ข อให้สุขภาพร่างกายแข็งแรงเนาะค่ะ สุขภาพย่อมมาก่อนเสมอ กลางเว็นก็ลมๆ พี่น้อง หนาวมาส่งอีกละ กลางเว็นลม อากาศหนาว ดูแลสุขภาพกันเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ